요즘 인기 있는 서적으로 꼽히는 정문정 작가의 무례한 사람에게 웃으며 대처하는 법에 이런 글이 나오더라고요. 우리 각자의 인생은 롱테이크로 촬영된 무편집본이래요. 다른 사람 인생은 편집되고 보정된 예고편이라 내 인생이 좀 지루하고 밋밋하게 보이지만 다른 이의 인생은 멋져 보이는 거라고요. 어쩌면 우리 모두 비슷하게 살아가고 있는데 자꾸만 단편적인 모습에 그 사실을 망각하게 되는 거겠죠. 처음부터 나의 마음을 빼앗고 나을 수 없는 병을 내게 주었죠. 화분이 될래요. 나는 기도하면 그대 작은 창가에 화분이 될게요. 아무 말 못해도 말할 수 없어도 가끔 그대의 미소와 손길을 받으며 잠든 그대 얼굴 한없이 볼 수 있겠죠. 멀리도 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 그대가 가네요. 떨어지는 눈물을 어떻게 달래야 하나요? 그댄 처음부터 나의 마음을 가졌고 나을 수 없는 병을 알게 한 거죠. 화분이 되고픈 나는 기도하면 그대 작은 창가에 화분이 될게요. 아무 말 못해도 말할 수 없어도 가끔 그대의 미소와 손길을 받으며 잠든 그대 얼굴 한없이 볼 수 있겠죠. 난 그대 작은 창가에 화분이 될게요. 아무 말 못해도 말할 수 없어도 가끔 그대의 미소와 손길을 받으며 잠든 그대 얼굴 한없이 볼 수 있겠죠. 작은 창가에 화분이 될게요. 아무 말 못해도 말할 수 없어도 가끔 그대의 미소와 손길을 받으며 잠든 그대 얼굴 한없이 볼 수 있겠죠. 안녕하세요. 광진의 아침을 여는 굿모닝 광진. 저는 아나운서 우지민입니다. 앞서 말씀드린 작가의 말 공감되시나요? 요즘 SNS가 활성화되면서 많은 분들이 온라인상에서 열등감을 느낀다고 하죠. 하지만 그런 사진들은 멋지고 좋은 모습으로만 편집된 예고편에 불과한 거고 정작 진짜 그 사람의 속내와 고민은 모두 편집돼서 행복하게만 보일 뿐이죠. 진짜가 가짜 같고 가짜가 진짜 같은 이 세상에서 진짜 모습을 올바르게 분별해내는 게 중요할 것 같습니다. 오늘은 총무과에서 진행하는 광진 랜선 마켓 소식을 전달해 드릴게요.
광진구는 우리 구 자매 우호 도시인 7개 지역의 특산품을 온라인 직거래 장터에서 판매하는 랜선 마켓을 개최했는데요. 요즘 코로나19 장기화로 지역 농가에 어려움이 많은 만큼 농가에는 활력을 더하고 우리 구민들은 보다 합리적인 가격에 신선한 음식을 구입할 수 있게 됐죠. 특히 가을은 온갖 곡식과 열매가 잘 익는 계절이잖아요. 깊어지는 가을에 가을 내음과 맛이 느껴지는 특산물들 구매해 보시는 거 어떨까요? 구입할 수 있는 품목 간단하게 소개해 드리자면 전북 익산의 고구마, 충북 충주의 사과, 강원 태백의 고랭지 김치, 경북 문경의 사과, 충북 보은의 대추 등이 있고요. 주문 방법은 광진구청 홈페이지 광진 랜선마켓에서 온라인 주문하시거나 02450-7107로 전화 주문 가능합니다. 주문은 다음 주 11일 수요일까지 받고 배송은 주문 이틀 후에 시작된다고 하네요. 인심 좋고 공기 맑은 자연 속에서 자란 믿고 먹을 수 있는 먹거리. 요즘은 어디 여행을 가서 직접 구매하기 힘들었잖아요. 이번 기회에 랜선으로 손쉽게 구매해보는 것도 좋을 것 같습니다. 오늘 마지막 곡은요. 노래 신청란에 박트린 님이 신청해 주셨어요. 장필순이 부르는 그림자춤 띄워드리면서 저도 이만 여기서 인사 나눌게요. 여러분 오늘도 행복한 하루를 시작하세요. 낡은 서랍 속 숨긴 눈물이 어디 있는지 지금 생각나 집으로 되돌아